지금 이제 빨간 선이 지나가는 이 자리가 의자의 웜체어의 상단 부분이에요. 상단 부분에서 이제 그 웜체어의 수평을 맞춰주는 일들이 굉장히 중요합니다. 뜨거운 공기가 이쪽으로 빠져나와서 긴 의자를 돌아서 들어오는 처음 이제 시작하는 점이죠. 그런데 전체적으로 중요한 것은 바로 수평이에요. 수평. 그래서 전체 수평을 하나로 맞추기 위해서 전체 수평이 하나로 나와야지만 뜨거운 공기, 혼합가스가 지나갈 자리들이 구획이 되는 것이죠. 지금 다음에 이곳은 이제 그 재청소구에 손을 집어넣어서 뒤쪽에 채널까지 같이 청소를 할 수 있게 만들어주는 구조예요. 지금 여기는 이제 사선으로 이렇게 깎여져 있는데 요거는 고착 작업을 시키지 않습니다. 그냥 일반적으로 그냥 벽돌을 갖다 놓는 형태로 갖다 놨다가 청소를 할 경우에 바깥쪽에서 청소구를 열고 손을 넣어서 안쪽으로 밀어만 주면 열리는. 그래서 안쪽에서 요게 이 단차가 다른 쪽 양쪽에 있는 벽돌보다 약간 낮아요. 해서 안쪽으로 잡아다닌 상태에서 안쪽에 공간을 청소할 수 있는 그런 구조입니다. 이 구조는 또 위쪽에 그 재청소구를 통해서 손을 넣어서 안쪽에 통로까지 이쪽에 통로까지 다 청소할 수 있는 그런 구조로 되어 있습니다. 해서 이런 구조체를 만들더라도 나중에 사용을 하시면서 점검을 할 수 있고 청소를 할 수 있는 구조를 정확하게 만들어 주셔야지만 이것을 사용하는데 굉장히 오랫동안 사용하시는데 무리가 없어요. 이러한 것들이 아주 작은 공간이 막히더라도 이 전체를 사용할 수 없는 그런 문제가 있기 때문에 이러한 점검구나 청소구를 적절하게 배치해 주는 것이 굉장히 중요합니다. 이것은 설계 단계에서부터 시작이 돼야 되는데 이 설계 단계에서부터 이러한 것들이 계획이 되어 있지 않다면 나중에 오래 사용하는 데는 좀 문제가 생기는 것이죠. 자, 기본적으로 체어가 단면적으로 이렇게 앉을 겁니다. 그래서 의자의 높이를 위쪽부터 구획을 해서 아래쪽으로 갖고 내려오면서 베이스의 높이를 2단계에서 계획을 하는 것이죠. 해서 외부는 벽돌로 쌓여지고요. 중간에 라이닝과 같은 그런 구조가 하나 있을 거고 약 한 110 정도의 공간을 통해서 전체 의자 폭이 열기가 지나가는 폭이 약 한 500mm 정도의 현무암으로 마감을 할 겁니다. 현무암 위는 다시 대리석으로 이제 마감됩니다.